第十三天，艺术及音乐，颜色铅笔，大笔。五，唐笛，法国号，吉他，口琴，响葫芦，油画颜料，管方琴，画笔，钢琴，竖笛，唐号，小提琴，颜色，红色，橙色，黄色，绿色，蓝色，靛蓝色，紫色或蓝紫色，白色，灰色，黑色，粉红色，褐红色，蓝红色，棕色，紫色或紫红色，海参蓝或深蓝色，天蓝色，浅金绿色，金绿色，深金绿色，浅绿色，深绿色，土黄色，深土黄色，米黄色。汉语拼音声母 p p m f d t n l g k h。 国籍或区籍：匈牙利、冰岛、印度、印度尼西亚、伊拉克、以色列、意大利、日本、肯亚、北韩、南韩、科威特、黎巴嫩、利比亚、马来西亚、墨西哥、摩洛哥、荷兰、新西兰。哺乳类：企鹅、猪、兔子、浣熊、小熊猫、驯鹿、犀牛、海狮、绵羊、秋鹿、松鼠、老虎、沙袋鼠、海象、金鱼、狼、斑马。交通运输：飞机、自行车、船、独木舟、公共汽车、油门、进下车、自动扶梯、绿色人像灯、直升机、热气球、吉普车、水上摩托车、轻型飞机、摩托车、铁路、红色人像灯、饭团、大船、跑车、拖拉机、火车、电车。